조형 미술학 박사인 그는 18회에 국내외 개인전을 개최하였고 제39회 대한민국 미술대전 심사위원을 역임하였으며 한국무궁화미술대전 조직위원으로 활동하고 있다. 중국 연변대학교 초빙 교수로서 원광대학교 미술대학에서 후학들을 지도하며 양국의 도자 문화의 교류와 발전을 위해 노력하며 경주에 자리한 장작가마 서동료에서 작업 중이다. 올해는 내가 도자기에 입문한 지 40년이 되는 해이며 장작가마를 운영하며 20년이 되는 해이고 60번째 소송을 마친 해이다. 또한 내 나이도 60세가 되는 해이기도 하다. 동양에서 60은 끝이며 시작을 의미하는 숫자이다. 40은 불혹을 의미하는데 유혹에 넘어가지 말라는 의미이기도 하다. 이는 얄팍한 식견으로 세상을 가벼이 볼 만큼 꽤 많은 경험을 했다고 스스로 판단하는 우를 보말 시기로서 조심하고 겸손해야 할 나이임을 의미하며 그만큼 유혹이 많은 시기임을 암시하기도 한다. 스스로도 아는 것이 많은 것 같은데 가마 앞에 서면 아직도 선택과 결정의 시간들은 어렵기만 하다.